안녕하세요 상큼포텐 11살 이유림입니다 상큼포텐이래요 박수 좀 포텐으로 쳐주세요 가볼까요 덤무리 댄스 후렴했나 보다 후렴 활림을 얻을 때 두근머리 두근머리 긁지마요 상처나요 두근머리 발라요 두근머리였어 외뿌 옷도 바니 엄마 바니 본가족이 톡톡 둥근 머리 발라요 벌레 물렸을 땐 버블리 현대학품 도와줘요 버블리 벌레 물렸을 땐 두근머리 두근머리 긁지마요 상처나요 두근머리 발라요 본가족 벌레 물렸을 땐 버블리 현대학품